আল্লাহ আল্লাহ লা ইলাহা মিশক হইতে সুবাসিত পাচিনা আপনার খোদার পরে উচ্চ মকাম সৈয়দুল বাশার নবীজি আল্লাহ আল্লাহ লা ইলাহা ও বলো আল্লাহ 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 লা মেরাজ শরীফ গেলেন अपनी बुराक सवार बिना पर्दाए प्रेमेर आलाप बिना पर्दाए प्रेमेर आलाप माबूदेर दीदार नबीजी अल्लाह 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 ला हो अल्लाह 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 ला इलाहा इल्लल्लाह मुहम्मदुर रसूलुल्लाह सल्लल्लाहु ताला अलैहि व आलिहि वसल्लम। আপনাদেরকে সাথে নিয়ে আকা মাওলার দরবারে দুইটা মিসরা নাত শরীফের হাদিয়া উপহার